บรรยากาศช่องโตครับ ช่องโต สปป.ลาวใต้ครับพี่น้อง มื้อนี้มาเลาะตลาด ฝนตก โอ้ ทางเบิ่งทางอยู่ดอก ทางย่างบ่ได้เลย สิไปเลาะหากินก๋วยตงก๋วยเตี๋ยวไปเสร็จแล้วครับ ร้านก๋วยเตี๋ยว ร้านใดน้อเป็นตาแซ่บ บรรยากาศเงียบเหงาในจักหน่อยครับ เวลาใกล้เที่ยงแล้ว มีแต่ขี้งัวขี้ควายพี่น้อง ใผอยากมาเที่ยวช่องโตมาเด้อครับ ช่วงนี้ ช่วงนี้ก็จะเป็นกบ เป็นผัก เป็นไม้ กบ เขียด เป็นปลา อาหารตามธรรมชาติครับ พวกเป็นเห็ดเป็นหยังช่วงนี้บ่ทันมี อันนี้ขายหยังนี่ บักแตง แตงกวาจ้า บักแตงกวา แตงไทย แตงไทย กบ กบโลเท่าไหร่ครับมื้อนี้ กบโลละ 100 กบโลละ 100 ชามละ 200 200 จ้า กบเล่นหนังเลย กบ ถั่ว กบประจานโลละ 100 ทุเรียนก็มีครับ ทุเรียน บักแตงเบิ่งนี่ บักแตงป่าครับนี่ ป๊าดโธ่ แนวอยู่แนวกินหลายอย่างครับ หลายอย่างครับ เอาต่อรองราคากัน ว่าจะเลี้ยงจะ 5 บาท 10 บาทก็เลยไปซื้อให้เราแต่ก่อนเนี่ย เอาอะไร เอาใส่บาท ฝั่งนี้เป็นขายหอมกระเทียม ขายเครื่องเทศ ขายเครื่องปรุงครับ โอ้ ถั่วดิน ถั่วดิน โลจักบาทครับนั่น 4 โล 100 4 โล 100 เอาไปต้มอันใส่บุญข้าวประดับดินกระเทียม บุญข้าวประดับดิน สวยๆ แล้วครับ บรรยากาศเงียบเหงา มาทางนี้ต่อ ไปหาทีมงานก็จักมาบ่มาครับ ไปหลงอยู่วังอยู่ดุกพุ้นละบ่ อยู่นำสาวลาว ระวังนะ ขี้ตมเนาะ ขี้ตม ขี้ตมเป็นว่า แปลว่าอะไรพี่น้อง ภาษากลาง ขี้ดิน ขี้โคลน ขี้งัวกลางตลาดครับ ทางพุ้นครับ เป็นวังอีลุกครับ ผู้ใดอยากไปเบิ่งสาวลาวก็ไปทางพุ้นได้เด้อครับ ตอนนี้น้องพิงกี้ ไปหาทีมงานก่อนครับ นี่ก็เกาลัดบ่นี่ เกาลัด มะขาม อะโวคาโด ข้าวหนึ่งบ่วะ ข้าวหนึ่งเนาะ บรรยากาศเงียบเหงาครับ ซ่องตู้วันนี้